六创意健康店是一间最多元化选择的健康店，提供2000多种不同种类的健康食品和饮品、环保家居及个人用品、健康产品、营养补充剂、一系列健康书籍等等。六创意健康店，电话2882-4848，网址www.healthshop.com.hk。欢迎收听原网台的自然疗法与你，我是 Della， 今天会继续和袁大明自然疗法医生和大家分享一些最新的自然医疗资讯和最新的发现，让你和你的家人都可以享受到健康快乐的人生。 Hello， 袁医生你好。是 Della 好，大家好。继续我们讲解一下妇女怀孕期间最经常遇到的问题，而怎样用同类疗法去处理的。今次不如我们讲讲，就是很多时候妇女去到怀孕后期的时候，硬是觉得好像脚重重，不同我们上次提及过的抽筋，她只是觉得经常很脚重重那些，那有什么的疗剂可以帮到下手呢？我相信怀孕大部分女性是怀孕到后期尾期呢通常都会遇到嘅，都系啦，个人着水肿咗、重咗啦、肥咗啦，咁所以好多时候咧，佢都觉得个只脚咧好似好重嗰种感觉嘅，咁呢个即系压力啦，系咪个胎儿嘅压力啦，揿住嗰啲即系压到嗰个静脉啦，咁令到血个静脉流个回流嘅血去心脏咧，就有少少障碍咯，咁我有啲疗剂可以舒缓啦，即系唔系根治佢啦，起码唔同程度可以舒缓嘅。咁遇到呢个情况咧，呢种不适咧系可以试一试呢几个疗剂啦。好啦，第一个疗剂同大家介绍咧就系叫做毒心 conium maculatum 毒心。咁毒心咧大家都听过啦，系噶嗰个苏格拉底吓，苏格拉底，咁佢被刺死咧就饮个毒心嘅。咁呢个毒心当时咧，佢中毒嘅症状咧就系觉得咧，嗰种身体咧慢慢地咧系麻痹攰啊，即系冇知觉咧，由下边开始，由脚嗰度慢慢向身体上方咁伸展嘅。咁所以咧，毒心咧系适宜呢啲嘅症状咧。当你发现嗰只脚咧系好重、好攰啊，好难喐动吓，好似冇乜力去喐佢嘅时候啦。咁同埋咧。通常咧就系、是、如果你将只脚即系升高佢啦，咁就会舒缓啲嘅咁。咁呢个一般人都系咁做吓，即系觉得咧只脚挂起就好啲咯吓咁。咁所以毒心咧好有好大机会咧系一个最有即系最用得着噶啦。好啦，另外一个疗剂就系黄素兴啦，就 CMN separate virus 啦。黄素兴嘅最紧要嘅症状咧，佢只脚咧就觉得好软弱啊，好冇力，同埋咧系震嘅啊，震冇乜力咁样嘅。咁当然咧攰啦。啊，少少喐动啊，少少操劳咧，就会令到人好攰吓咁。呢个就同大家都以前即系不断咁提醒，就先系一个好常用嘅嗰、个感冒嘅疗剂吓，个人好醉好攰啊，个人震咁样嘅吓。好啦，另外一只咧就叫做苦味酸 picric acid 吓。咁嗱，逢亲疗剂一讲到系用酸嘅咧，或者磷酸啊 ，phosphoric acid 啊。picric acid 啊，咁啊 muriatic acid 啊，盐酸啊啲，全部都系一个好攰吓，记住啊，用到酸嘅症状咧，一个好普遍嘅共有嘅症状咧，都系大家觉得好攰、好重啊、麻痹同埋好软弱嘅。OK， 咁当然咧，行路咧就会令到个症状加剧差咗嘅啊，咁只脚咧就硬系咧就好冻咧，系即系暖唔到嘅啊，只脚系暖唔出嚟嘅，咁同埋咧系。唔想行路，一行路咧就觉得会仲差嘅，就攰，我好攰。好啦，跟住系野角 root toxicodendron， 咁野角咧嗰只脚咧，我觉得嗰只只脚咧好似死咗咁样嘅，咁但系咧成个人咧就会成好不安嘅吓，冇有坐定定嘅，成日想喐下嘅，咁喐嗰阵时候咧，朝头早咧起步咧就好困难嘅，即系如果你瞓耐咗咧，或者坐耐咗咧，一起步咧就困难嘅，但系咧行顺咗咧就 OK 嘅 ，OK。咁但当然啦，慢慢地攰咗之后咧，嗰种即系嗰症状翻嚟 ，OK， 咁就野角，我哋叫做生锈门教啦，又僵紧啦，咁起步咧就初就好似好辛苦啊，咁但行顺咗好啲吓，咁、呢个就系嗰个野角吓、啊，即系虽然你觉得好重，但系你又成日想喐下佢咁样吓，好啦，跟住另外一只咧就叫印第安麻啦吓，印第安人麻大麻吓，
Apple Cidum Cannabinum 啊，印第安人，美国印第安人嘅大麻啦。好啦，咁呢个咧通常水肿啊，嗰人即系好水肿嘅啊。咁但水肿得嚟咧系好口渴 ，OK 啊，同嗰个吓蜜蜂唔同嘅，蜜蜂咧系肿嘅，但蜜蜂咧就基本上咧系唔口渴嘅。但系咧印第安麻咧 Apple Cidum Cannabinum 咧，佢系觉得系好口渴嘅，咁肠胃咧好即系有啲好不舒服啦吓。咁同埋咧系肝吓比较弱嘅。啊，这个咧就系咁啊，咁记住咧系水肿吓，水肿比较多啊，这个就系印第安麻啦。好啦，跟住落嚟咧就系无地黄素啦 ，Digitella purpurea。嗱，一听见有医学认识少少，都有听过无地黄咧一种医咩咧？医嗰个心脏病。OK， 咁通常咧就系有水肿啦，重得嚟有水肿啦，加上咧就心跳都好犀利啊，同埋记住咧。心跳都好犀利咧，但系嗰个脉搏咧系好慢嘅，啊，咁即系遇到咧，即系呢个嘅脚重咧系同心脏有关，啊，心脏比较弱，啊，心脏有事，心跳都好犀利，但系咧系好慢嘅，啊，跳得好摩嘅，咁同埋咧有水肿吓，咁，啊，呢个咧就无地黄素嗰，那个嗰，那个、那个症型系，好啦，另外咧就系、是、就系、是、白身啊吓 ，Arsenicum Albin 啊，即系生埃嗰只啦，咁呢个咧。亦都系有少少水肿，啊，但系咧就好中意饮水，但系饮咧就好怪嘅，系嗒嗒嗒细啖细啖咁饮，密密咁饮，啊，咁同埋个人咧就好敏震，啊，咁呢个系新白身吓，即系Arsenicum Albin个主要应用，咁就有少少水肿，啊，咁睇睇大家每一个疗剂有啲唔同嘅，系咪？佢都系饮水咯，但系咧系细啖细啖饮，同个人咧好敏震，好惊青。嗯，好咁样，跟住介绍咗啲疗剂咧，咁又系咧可以系应用喺咧日常嗰啲嘅问题上边啦。咁当然唔一定系妇女怀孕期间出现咗呢啲水肿啊，或者系脚重重啊啲嘢嘅时候咧，咁都如果系个症状同嗰个症型同首先袁医生介绍嗰啲疗剂度咧可以吻合得到嘅时候咧，其实大家都可以试用嘅。呢、这个就唔一定话系根据我哋今日精油系列净系妇女怀孕嘅，但系当然妇女怀孕期间出现咗呢啲问题嘅时候咧，咁一定梗系可以咁样用啦，吓，咁所以咧，我哋一定要常备一啲嘅疗剂喺度咧，先至可以咧应用得到落去所收听到嗰个节目嘅教识嘅知识嗰度噶，咁所以咧就可以大家可以将一啲问题及早可以治疗得到，唔需要等到咧系有出现后遗症或者系要再更严重嘅时候先至再去处理啦。多谢袁医生今日同我哋嘅分享。各位如果有啲急切性嘅问题，可以打以下呢个电话同阿袁医生预约会诊，电话号码系25773798。如果想查询翻头先提及嘅疗剂或者其他健康产品，可以联络六创意健康店，电话号码系2882448。喺海外嘅听众亦可以透过 Skype 同阿袁医生做一个网上嘅会诊，可以 email 去 cs@naturalhealing.com.hk 预约。想重温翻我哋嘅节目，可以上翻我哋嘅网址www.soulceawadio.com， 又或者上翻 YouTube 搜寻自然莲法与你，就可以听翻我哋节目噶啦。唔该晒你，袁医生。系，多谢大家收听，拜拜。